ยายเด้อ พี่น้องเอ้ย นี่คือการฝัดข้าวสมัยก่อน ผู้ใดเฮ็ดเป็นแหน่ อาตมาก็เฮ็ดบ่เป็นดอก แต่ว่าเห็นโยมแม่เพิ่นเฮ็ดก็เลยขอคุณแม่เฮ็ด เฮ็ดไปมันหังบ่ออก พี่น้องเอ้ย ฝัดไปฝัดมาบ่ออก โอ้ย บ่คือ บ่คือ สะดอกว่าก็เลยเซาเฮ็ดนะ อันนี้ได้ตีข้าวสนุกพี่น้อง เพราะว่ารถเกี่ยวมันเกี่ยวอยู่ข้าง คันแทนามันก็เกี่ยวบ่หมด ลุงลาวก็เลยไปเกี่ยวมาอีกนะ ไปเกี่ยวมาก็เอามาตีข้าว เขาเอิ้นตีข้าวสนุกว่าซั่น สมัยก่อน อาตมาก็บ่เคยตีดอกว่าตีข้าวสนุก ตีจั่งใดเนาะ ได้ยินแต่เพิ่นว่าตีข้าวสนุก ตีข้าวสนุก มันตีแบบนี้ติ ตีข้าวสนุกก็ได้ มาตีเฟียงคักๆดอกนี่ ตีแบบนี้เนาะ เอา เพิ่นว่าตีข้าวสนุกก็ตีข้าวสนุก ก็เอามาตีพี่น้อง มาเบิ่งแล้วมันก็ได้หลายเติบพอสมควรอยู่เด้ ข้าวสนุกหรือว่าข้าวอิหยังก็ได้ ได้เป็นถุงปุ๋ยพุ้นเด้นี่ รถเกี่ยวมันเกี่ยวบ่ได้ซั้นแหล้วเนาะ ก็เลยมาซอยคุณแม่ มาซอยคุณลุงนี่ล่ะ ตีข้าว ได้นี่บ่แม่นน้อยๆเด้พี่น้อง หมดนี่นะ เอาไม้ตีไม้ฟาด แต่ว่ามันเป็นเฟียงดิบเด้นะ เป็นเฟียงดิบก็ตีกัน ซ้อมกัน ฟาดหน้าฟาดหลัง โอ้ เบิ่งแล้วก็เป็นการออกกำลังกายไปในตัวนะพี่น้อง บ่แม่นธรรมดานะ ไอ้ข้าวที่มัน ข้าวเฮาตีจั่งซี้ ข้าวมันก็สิหล่นลงข้างล่างเด้ มันก็สิหล่นลงเทื่อนิดเทื่อน้อย เทื่อนิดเทื่อน้อย มันก็ได้หลายเองนะ ตุ้มเข้ามา อันใดมันเป็นเฟียงก็โยนออกไป เฟียงนี่ก็ไปให้งัว งัวก็กินดีดีเด้ คันเฟียงอันติดข้าวจักหน่อยนี่ งัวมันก็มักแท้เด้ ตีไปตีมา ตีมาตีไป จนว่าล้า จนว่าเมื่อยนี่ล่ะพี่น้องนะ มื้อนี้ก็แดดบ่ออกซ้ำเด้นี่ มาตี อันนี้เพิ่นตากอยู่ในบ้านเด้พี่น้องนะ เป็นข้าวของโยมลุง คุณแม่เพิ่นก็มาเฮ็ดซอยนะ ว่าแต่มาตากบ่นี่ เฮ็ดซอยกันหมดล่ะพี่น้อง หมดคุ้มหมดควงก็มาซอยกัน คนเล็กคนน้อยนะ มาตากอยู่นี่ ยามกลางเว็นก็กินตำบักหุ่งนำกัน กินข้าวนำกัน ม่วนแตกโคบๆเด้พี่น้องนะ ตำบักหุ่งขึ้นครกใหญ่ๆ ก็เอิ้นหมดคุ้มหมดควงมาสู่กันกิน ตีข้าวสนุกกับฟาดลงฟาดลงนะ ได้ไม้ค้อนใหญ่ๆ ก็มาตีก็มาฟาดนี่ล่ะ ฟาดลงฟาดลง ตีเอา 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 ตีไปตีมามันก็หล่นลงข้างล่าง ได้บักหลาย ได้เป็นกระสอบ ได้เป็นถุงปุ๋ยพุ้นเด้ ตีข้าวสนุก เพิ่นว่าสมัยกี้ สมัยก่อน สมัยโบราณก็เฮ็ดแบบนี้ล่ะหม่อมเอ้ย แต่พ่อแต่แม่พาเฮ็ดมาว่าซั่น อาตมาเกิดบ่ทันพี่น้อง อาตมาเกิดมาเนี่ยมันมีรถสีแล้ว รถสีติดรถไถแล้วนะ อันนี้โยมลุงเพิ่นก็มาตี คุณแม่เพิ่นก็เอาเก็บใส่ถาด เพิ่นก็สิไปฝัดซั่นเด้ เนี่ย คั่นหน้าคั่นหลัง พลิกแล้วพลิกอีก ก็ตีจนว่ามันหล่นหมด ก็จั่งเขี่ยเฟียงออกเนี่ย บ่แม่นธรรมดาพี่น้อง เมื่อยอยู่เด้ ตีข้าวสนุกก็ได้ คุณแม่เพิ่นก็เรียกเฟียงออกนะ บัดนี้เพิ่นก็เอาข้าวใส่นี่ เพิ่นไปฝัด เฮ็ดดีดียังวะ ฝัดไปฝัดมา ฝัดมาฝัดไป เฟียงก็ออก แกบก็ออก อิหยังก็ออก นี่อาตมาเห็นเพิ่นฝัดจั่งซี้แหละ ก็เลยอยากไปฝัดนำ ไอ้ทีแรกนั่น ไปฝัดก็ฝัดบ่เป็นดอก ฝัดมันฝัดบ่ออกเนาะ คนบ่เคยฝัดเนาะ อันนี้เพิ่นก็ อันใดมันดีแล้วเพิ่นก็ฝัดเรียบร้อยแล้ว เพิ่นก็เอามาใส่ เพิ่นว่า โอ้ย มันบ่คือกระด้ง ว่าซั่นว่า หากระด้งบ่ มีกระด้งบ่ ว่าซั่น เหลียวไปเหลียวมา พู้นไปเห็นกระด้งอยู่ทางข้างพอดี เนี่ย บัดนี้ก็เอามาฝัดซอยกัน เฮ็ดงานไปเฮ็ดงานมากับแม่ค้าลูกชิ้นก็มาขายลูกชิ้นพี่น้อง บัดนี้ โอ้ย อาตมาก็เลยสั่งลูกชิ้น เอามาจัก 100 แหน่หั่นดอก มาแจกคนงาน ผู้ใดตากข้าวอยู่นี่ล่ะ มากินนำกัน ลุงลาวก็เลยว่า บ่ต้องดอกหม่อม เดี๋ยวลุงเลี้ยงเอง ว่าซั่นว่า ลุงเป็นเจ้าภาพ ลุงจ่ายเอง โอ้ ลาวสั่ง อาตมาสั่งไว้ 100 โอ้ย คันฮู้ว่ามีคนจ่ายจั่งซี้ เขาจะสั่งจัก 200 เนาะ ซั่นดอก แม่ค้าก็มาขายลูกชิ้น ลูกชิ้นปิ้ง มันก็เป็นตากินซั่นแหล้ว หอมหวยหวย อีพ่อก็ถามเขา เอาฟัด เออ อยู่บ้านใดว่าซั่นว่า ฟัด นี่พี่น้อง คุณแม่ก็ไปฟัดอีกแล้วเด้เนี่ย นี่แหละ เอาไปฟัดอีก แม่นี่ให้มอมฟัด เนี่ย ฟัด มาถ่ายกล้อง หน้าฟัดหลัง ฟัดหน้าฟัดหลัง นี่ละ ตอนนี้ละอาตมาก็เลย เอาแม่ บ้า คือเข้าท่าเนี่ย ฟัดไปฟัดมาก็เลยว่า เอาแม่ถ่ายรูป ถ่ายกล้อง ถ่ายวิดีโอเนี่ย เออ แล้วมอมสิเป็นผู้ฟัดเนี่ยนะ นี่ล่ะ อาตมามาฟัดนี่ล่ะ พี่น้องเบิ่ง พี่น้องว่ามันสิออกบ่ เออ นะ คนบ่เคยเนาะ เออ ยกขึ้นไป มันกระเด้งเข้ามาหาเจ้าของแล้ว มันฟัดบ่ไปเนาะ นี่แหม เออ มันฟัดบ่ออกนะ มันเด้งเข้ามาหาเจ้าของ บัดเพิ่นฟัดมันออกไปเด้ จักว่าแจบ จักว่าเฟี้ยง จักว่าหยังมันออกไป บัดเจ้าของฟัดแล้วมันเข้ามา โอ้ย บ่คือ บ่คือซั่นดอก เอา แม่มาฟัดซั่นดอก อาตมาก็มาถ่ายกล้องเบิ่ง นี่เพิ่นฟัดมันก็เบิ่งดีดีเนาะ เพิ่นเคยตำข้าวสมัยก่อนน่ะนะ เพิ่นก็เฮ็ดเป็น มันก็เบิ่งดีดี เบิ่งเพลินดีดี มาก็เฮ็ดบ่เป็นเนาะ เออ ก็เลยอยากลองอะนะ อยากลองเบิ่งว่ามันเป็นจั่งใด เนี่ย ก็เบิ่งดีไปเด้ล่ะ เออ ก็เบิ่งดีจนนะ มันฟัดแกบก็ออก หยังก็ออก เออ ก็ถือว่า เออ เพิ่น โอเค เพิ่นเฮ็ดดี เพิ่นเฮ็ดเป็นเนาะ แต่กี้ สมัยกี้ สมัยก่อนผู้เฒ่าเพิ่นว่า ตำข้าวเด้ สมัยแต่กี้บ่มีโรงสี เอ้ย คุณแม่ก็ว่า ฟัดแล้วก็เฮ็ดแบบนี้ ฮ่อนแบบนี้ แกบมันก็สิออก เพิ่นว่า แกบมันก็สิออก ก็เฮ็ดบ่เป็นเนาะ ก็ธรรมดา เฮาเกิดใหม่ใหญ่รุ่น เอา ซุมื้อนี้มันสิมีคนฟัดข้าวเป็นบ่ ซุมื้อเนี่ย เด็กน้อยวัยรุ่น เอาตั้งแต่พวกอาตมาลงไปเนี่ย เอ้า ตั้งแต่หลวงพี่เอ อาตมาก็สิ 40 แล้วนี่ อายุ 40 ปีแล้วนี่ พวก 40 ลงเนี่ย มันสิฟัดข้าวเป็นบ่ เอา คิดเบิ่งเอา โลกมันเปลี่ยนไปเติบหนึ่งเด้ ลุงเพิ่นก็ว่าเพิ่นเคยเฮ็ด ผมเคยตำข้าวเด้มอม เพิ่นว่าสิ เพิ่นเคยฟัด เพิ่นก็มาฟัดออก อาตมาบ่เคยฟัดออก เฮ็ดบ่เป็นนะ เฮ็ด อยากเฮ็ดอยู่ เฮ็ดบ่เป็น มันฟัดมาแล้วมันแล่นเข้ามาหาเจ้าของหมดเนาะ เบิ่งเพิ่นเฮ็ดก็เฮ็ดดีดี มันก็เพลินไปหน้าซั้นแหล้ว เบิ่งเพิ่นเฮ็ดเนาะ อันนี้ก็เลยเอามาให้พี่น้องเบิ่ง เอามาให้พ่อใหญ่แม่ใหญ่พี่น้องเฮาเบิ่งนะ กิจกรรมแต่ละมื้อก็เป็นจั่งซี้ล่ะพี่น้อง บ้านอยู่หน้าวัดเนาะ เออ ฟัดไปฟัดมา ฟัดมาฟัดไป เบิ่งแล้วก็เบิ่งดีดีเด้อพี่น้อง ผู้ใดมักก็กดไลค์กดแชร์เด้อพี่น้องนะ เป็นกิจกรรมเล็กๆน้อยๆ อาตมาก็สิเฮ็ดคลิปลงให้พี่น้องได้เบิ่ง ฝากกดไลค์กดแชร์ ฝาก